সামান্য। তাই লেখাইনি, সুন্দর করি লেখো। যে ভালা লাগে তোমারে। হাসানি, কাম দিরায় আমারে, না নি? আইজ আর বন্ধুর কথা হুনতাম নায়, মন্তাজ বুড়া সহ বাইন্দা তুই। আহা, সেগুনর মা সাবানা, এনে হুনো, আমি সদ্য প্রবাসী, প্রবাসী তো অপমান করিও না। প্রবাসী? গেছলায় নি তোমার কুনুগুর গুতে বিদেশ? হঠাৎ করি ইয়া নাম লাগাইছো প্রবাসী। ও মাই, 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 কিতা যে বলে? এরে হুনো সেগুনর মা সাবানা। দেশের মানষে দেশে গেলে কয় প্রবাসী, না অইতে পারলাম আমি বাঙালি। হ্যাঁ, 2 দিন পরেও গান গাওয়া লাগবো, বুঝছো নি সেগুনর মা সাবানা? এরে, খবরদার কইয়া দিলাম, আমারে কিন্তু সেগুনর মা কইবায় না। এরে, তুমি জন্মাইছলায় নি কতগু? চিন নাই, চিন এখান বার কররায় না নি? হায় রে হায়, আমি কিতা লাগি তোমারে সেগুনর মা সাবানা কই জানো নি? তুমি সেগুন গাছর লাখান এখনো টকটকা রইছো, জুয়ান, আর আমারে কদম গাছর লাখান গুনে ধরিলিছে, বুঝছো নি? হুনো বুড়ার বানি জালি মাত। এরে, কও চাইন আমারে, তুমি কুন বেশ ধইরা আইছো? এরে হুনো, তেনাই ফুয়া মনাইয়ে দুমসা মানুষ বিদেশ পাঠার, আমি আর মন্তাজ আলী যাইমু কি বিদেশ? দেখবায় নে। ও হুনো এবলা বুড়ো, হুনা বুড়ার মাত এবলা। যাইতায় যে পাসপোর্ট আছে নি? সেগুনর মা সাবানার মাত হুনো। এরে রুয়েলর মেইলো নানি। আমার মনাইয়ে পাসপোর্টর অর্ডার দিলাইছে, রেডিমেড, বুঝছো নি? ছিড়াইয়া নিউ আমারে দিলাইবো। হি কিতা কও গো, হাসানি, হেমলাখান যদি অয় তে তুমি যাওগি। কিতা করবায়, বাইচ্চা কাইচ্চা তো আমরার নাই, কিন্তু আমরার তো একটা ভবিষ্যৎ আছে। যাও, তুমি যদি কিছু রুজি করতায় পারো, বুড়া কালি বয়সো তো দুইজনে খাইতাম পারমু। ও এর লাগি তো রাজি অইগেলাম, বুঝো না নি তুমি? আচ্ছা, আচ্ছা, ভালা করছো। তে দেখো, টেকা উকা যাতে মারি যায়। না, না, টেকা মারি যাইতো না, সেগুনর মা সাবানা। আচ্ছা, আর গো, ই কিতা তে? তুমি আমারে সেগুনর মা কেনে ডাকো? হায় রে হায়, সেগুন কাঠো কুনুদিন গুনা ধরে না। আর আমি কদম গাছ, গুনা ধরিলিছে। বুঝছো নি, গুনা ধরিলিছে, লাগে তোমার সেগুন কাঠ।